부산이에요. 오늘은 부산에서 2일차. 원래 오늘 계획은 롯데월드에 가서 재밌게 노는 거였는데 비가 너무 많이 오죠? 롯데월드를 못 가서 조개구이를 먹으러 가요. 조개구이 너무 먹고 싶은 거예요. 그래서 언니가 운전하고 직진 차선에 있어야 하는데 우리가 좌회전으로 들어와서 다른 차들 저기 지금 다 가고 있거든요. 저희가 겨우 직진 차선으로 들어왔어요. 와 미쳤다. 약수를 후하 좌회전해서 목적지에 도착하였습니다. 그렇다면 만들어야 돼. 근데 김치 볶음밥 해서 드시려고요? 네. 그러면 이건 너무 많이 태우지 마시고요. 네. 하고 해서. 그라탕입니다. 이건 버터예요, 버터. 보글보글 끓일 때 뒤집어줍니다. 맛있지? 끝만 만드는 게. 레전드. 완전 통유리여가지고 이렇게 쫙 보이는데 너무 예뻐. 영화관 같아. 에그타르트 있네. 이렇게 하나 먹을까? 와 비주얼 미쳤다. 근데 우리 이거 먹어. 밥 못 먹을 수. 언니 그런 거 하지 마. 밥부터 먹으니까. 와 진짜 예쁘다. 하하. 한 부분 보여줘. 지금 해운대로 이동하려 합니다. 해운대로 Let's get it. Let's get it. 이 정도로 바람이 진짜 많이 불거든요. 우산 접고 들어가세요. 와 미쳤다. 미역죽. 뭐가 달라요? 근데 차이점이? 요거는 요거하고 요거는 잎만 있는 거, 줄기가 없는 미역이고요. 아, 줄기가 없는 거. 요런 거는 바다에서 다 양심 미역. 부산에서 사온 기장 미역으로 끓인 미역국. 향기부터가 진짜 달라요. 맛있어서 벌써 두세 번은 끓여 먹은 것 같은데 식감도 진짜 부드럽고 맛 진짜 맛있어요. 미역이. 제가 원래 미역국을 끓이면은 미역을 잘 안 먹고 국물만 먹거든요. 근데 부산에서 사온 미역은 제 미역을 훨씬 많이 먹는 것 같아요. 너무 맛있어가지고. 부산 가서 미역 사오는 거 완전 추천드립니다. 결정. 우리나라에 얼마나 훌륭한 영화들이 있는지 한눈에 확인하고 싶어서 이 영화의 거리에 왔어요. 지금 여기서부터 이렇게 쭉 걸어가면서 보면 되거든요. 부산의 국제영화제도 열리잖아요. 여기 다 온 것 같아요. 아 이거 애니메이션인데? 우와. 여기 약간 포토존인가 보다. 아, 해운대에 이렇게 많은 영화 촬영지. 촬영지가 있어요. 이 근처에서는 이거 마린보이. 찍어주다가 언니가 우산이 뒤집어. 나 웃겨서 여기 장정건 배우님 나오시는데요?
같이 아싸연대기 시즌2를 촬영했었는데 와 이거 로맨스 영화. 와 여기 줄거리랑 비하인드 스토리 막 이런 거 다 있다. 해운대 배경 영화전. 그러니까 여기 앞뒤로 찍은 게 해운대에서 했던 영화들이라고. 세계 황정민 선배님. 같이 히말라야를 촬영했어. 여기는 이렇게 촬영하는 모습 메이킹 필름. 사람주의고. 와 야경. 이제 영화의 거리는 다 구경해서 더베 1012 쪽 가서 밥을 먹을 것 같아요. 그쪽 가면 또 야경을 볼 수 있다고 해가지고. 어떠세요? 아주 좋네요. 야경이 진짜 예뻐요. 맞아, 야경이 미쳤어. 홍일에 도착했는데 3층부터 쭉 내려오면서 구경을 보려고요. 뭐야 여기? 여기 아니었어? 여러분 3층은 아니었습니다. 오, 그냥 빵집하고 한식집 있네. 여기는 1층. 와 야경. 와 미쳤다. 비가 와서 요트는 안 해서 좀 아쉽지만 어쩔 수 없다. 초코 먹자. 와 초코를 엄청 많이 넣어주셨는데? 지금 여기선 아이스크림 먹으면서 맛집을 좀 찾고, 왜냐면 아이스크림 하나 사면 주차가 1시간이었나? 그 정도 무료 주차여서 풍자님이 맛집으로 인정하신 부산갈매기라는 식당을 가려고요. 부산갈매기 도착. 밥 하나에 된장 소자 하나. 밥 하나. 양념. 밥 먹고 일광 해수욕장에 잠깐 들렸어요. 지 혼자 가는 예쁜 여행. 지겨워를. 저리대 발. 와우. 와. 너무 좋다. 여기가 둘레길이 아니라 치유의 거리였어요. 숙소에 도착을 했어요. 너무 힘드네요. 너무 힘들어요. 여행을 할 때는 재밌는데 진짜 끝날 때가 너무 피곤하고 힘든 것 같아요. 물론 운전은 언니가 다 했지만 그래도 오늘은 차를 대여해가지고 비 오는데 편하게 여행을 할 수 있어서 아주 좋았습니다. 오늘 소카가 좋은 게 저는 엄청 요금이 많이 나올 줄 알았거든요. 근데 처음 그 할인을 해가지고 첫 이용해서 81,000원에서 9,900원이란 말이에요 이게. 그리고 이게 보험료가 한 3만원 정도 됐고, 그다음에 운행하는 건 하이패스나 이런 것까지 다 해서 18,000원 추가로 더 내가지고 오늘 하루 13시간 쓰기 57,000원. 와우. 이 정도면 가성비. 3일차에서 만나요. 안녕.